हरिः ओम्। Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Shloka 9. The great ascetics who are always in tapas on you, residing near the Saraswati river, decided that you were the most sattvic of the Trinity. They firmly placed the devotion into you and attained union with you, O changeless one, who are free from the flaws of decay. We worship your supreme sattvic form. ஸ்லோகம் 9. சரஸ்வதி நதிக்கரையில் வாழ்ந்த அந்த பெரிய தபசியர் திரிமூர்த்திகளில் தாங்களே மிகவும் சாத்வீகமானவர் என்று தீர்மானித்தனர். அவர்கள் தங்கள் உறுதியான பக்தியை உங்களிடம் வைத்து உங்களுடன் ஐக்கியத்தை பெற்றனர். ஓ அழிவற்றவரே, குறைபாடுகளற்றவரே, நாங்கள் உமது மேலான சாத்வீக வடிவத்தை வணங்குகிறோம். ശ്ലോകം 9. സരസ്വതി നദിയുടെ സമീപത്ത് വസിക്കുന്ന മഹാതപസ്സുകൾ ത്രിമൂർത്തികളിൽ ഏറ്റവും സ്വാത്വികൻ നീയാണെന്ന് തീരുമാനിച്ചു. അവർ തങ്ങളുടെ ഭക്തിയെ ഉറച്ചുനിന്ന് നിനക്ക് സമർപ്പിച്ചു. ഒടുവിൽ നിന്നിൽ ലയിച്ചു. ഹേ മാറ്റമില്ലാത്തവനെ, ക്ഷയം പോലെയുള്ള ദോഷങ്ങളില്ലാത്തവനെ, നിന്റെ പരമസ്വാത്വിക സ്വരൂപത്തെ ഞങ്ങൾ ആരാധിക്കുന്നു. ശ്രീമൻ നാരായണീയം ദശകം 89 ശ്ലോക 9. നിശ്ചിത്യ തേ ച നിശ്ചിത്യ തേ ച നിശ്ചിത്യ തേ ച സുദൃഢം ത്വയി സുദൃഢം ത്വയി സുദൃഢം ത്വയി ബദ്ധഭാവാഃ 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 നിശ്ചിത്യ തേ ച സുദൃഢം ത്വയി ബദ്ധഭാവാഃ നിശ്ചിത്യ തേ ച സുദൃഢം ത്വയി ബദ്ധഭാവാഃ നിശ്ചിത്യ തേ ച സുദൃഢം ത്വയി ബദ്ധഭാവാഃ സാരസ്വതാ മുനിവരാ സാരസ്വതാ മുനിവരാ സാരസ്വതാ മുനിവരാ ദധിരേ വിമോക്ഷം ദധിരേ വിമോക്ഷം ദധിരേ വിമോക്ഷം സാരസ്വതാ മുനിവരാ ദധിരേ വിമോക്ഷം സാരസ്വതാ മുനിവരാ ദധിരേ വിമോക്ഷം സാരസ്വതാ മുനിവരാ ദധിരേ വിമോക്ഷം നിശ്ചിത്യ തേ ച സുദൃഢം ത്വയി ബദ്ധഭാവാഃ സാരസ്വതാ മുനിവരാ ദധിരേ വിമോക്ഷം നിശ്ചിത്യ തേ ച സുദൃഢം ത്വയി ബദ്ധഭാവാഃ സാരസ്വതാ മുനിവരാ ദധിരേ വിമോക്ഷം നിശ്ചിത്യ തേ ച സുദൃഢം ത്വയി ബദ്ധഭാവാഃ സാരസ്വതാ മുനിവരാ ദധിരേ വിമോക്ഷം ത്വാം ഏവം അച്യുത ത്വാമേവമച്യുത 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 പുനഃ അച്യുതി ദോഷഹീനം പുനഃ അച്യുതി ദോഷഹീനം പുനശ്ച്യുതി ദോഷഹീനം പുനശ്ച്യുതി ദോഷഹീനം പുനശ്ച്യുതി ദോഷഹീനം ത്വാമേവമച്യുത പുനശ്ച്യുതി ദോഷഹീനം ത്വാമേവമച്യുത പുനശ്ച്യുതി ദോഷഹീനം ത്വാമേവമച്യുത പുനശ്ച്യുതി ദോഷഹീനം സത്വ ഉച്ചയ ഏക തനും സത്വ ഉച്ചയ ഏക തനും സത്വോച്യൈകതനും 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 ഏവ വയം ഭജാമഹ ഏവ വയം ഭജാമഹ ഏവ വയം ഭജാമഹ സത്വോച്ചയൈകതനുമേവ വയം ഭജാമഹ സത്വോച്ചയൈകതനുമേവ വയം ഭജാമഹ സത്വോച്ചയൈകതനുമേവ വയം ഭജാമഹ ത്വാമേവമച്യുത പുനശ്ച്യുതിദോഷഹീനം സത്വോച്ചയൈകതനുമേവ വയം ഭജാമഹ ത്വാമേവമച്യുത പുനശ്ച്യുതിദോഷഹീനം. सत्त्वोचयैकतनुमेव वयं भजामः। त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः। निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षम्। त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः। निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षम्। त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः। निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षम्। त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः। निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षम्। त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः। निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षम्। त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः। निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षम्। त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्त्वोचयैकतनुमेव वयं भजामः।